ইটা কিতা? ইটা কালার করছো নি? ভ্যাকসিন মারা, কালার না, বড় হলে আস্তে আস্তে বাড়বে। এ? যত বড় হইব, তত আস্তে আস্তে বাড়বে। যত বড় হইব, তত কালার হইব নি আস্তে আস্তে? কত করি ইটা বাচ্চা? 20 টাকা পিস। প্রতি পিস 20 টাকা। ইটা তুমি ভ্যাকসিন দিয়া ফুটাইছো নি না মুরগ দিয়া ফুটাইছো? মুরগি কেমনে আবার তুমি কি পারবেন? এ? তো মুরগি ফুটাই না। ইটা কে ফুটাইছে? মেশিনে। মেশিনে ফুটাইছে। এ কত করি রাখবা? লাস্ট কত করি রাখবা? মেশিন কত না? নিলাম নে, আমি এক 20টা নিলাম নে। 20টা নিলে আপনার 15 টাকা পিস লাগা দেবো। আর কম রাখা যাইতো না, 5 টাকা করে রাখা যাইতো না? 5 টাকা করে বাচ্চা আছে। ডিমর দাম হইতো 10 টাকা নানি। এ? তো 10 করে দিবা নি? ডিমর মধ্যে মরছে নি ওটা? না, না, মরছে কেন? আচ্ছা, তে তোমারে মানে অন্য সময় কোন জায়গায় পাওয়া যাইব? আমি অন্য সময় আছি, আমরা বিভিন্ন জায়গাতে আছি। না, তোমারে এই যে কালার বাচ্চা নেওয়ার লাগি কোন জায়গায় যোগাযোগ করা লাগবো তোমার লগে? আপনি মোবাইল নাম্বার দিয়ে দিন। তো তোমার নাম্বারটা কোথায়? 017। 017। 6448। 6468। 6448। 58, মানে 58, 6458। 3962। 3962। আর বাড়ি কোনানো তোমার? বাড়ি ব্রাহ্মণবাড়িয়া। আর থাকো কোনানো? মৌলভীবাজার। মৌলভীবাজার কোনানো থাকো? Bus stand. তাই বাস স্ট্যান্ড। দর্শক, আপনারা দেখইন, এই দেখইন যে মুরগর বাচ্চা, কত সুন্দর সুন্দর বাচ্চা। এই যে একটা বাচ্চা আমি আতো লইলাম, এই দেখইন, আমার প্রথম দেখা কালার বাচ্চা। এই দেখইন আপনারা যে কালার, অনিকারে কিভাবে দেওয়া হইছে, রংটা কিভাবে দেওয়া হইছে, রং দেওয়া হইছে নি না আসলে ভ্যাকসিনের মাধ্যমে? এ? আসলে কালার থাকবে না, বড় হয়ে পড়ে যাবে। বড় হইলে যাইব কি? আচ্ছা, খুব সুন্দর লাগে। তাইন বর্তমানে এই মুহূর্তে বওয়াত আছইন মৌলভীবাজার, কুসুমবাগ। ওই দেখইন আপনারা এসআর প্লাজার সামনে, এসআর প্লাজার ঠিক অপোজিটে, মাজন বাড়ির সামনে, ইয়াকুবুল্লাহ মসজিদের সামনে। আপনারা যারা কালার বাচ্চা নিতা চাইন, আমরা স্ক্রিনো নাম্বার দিলাম, এই নাম্বারে আপনারা যোগাযোগ করবা। 10 টাকা করি রাখতে পারবা তো, হয়তো আমারও 10 টাকা লইবা। হ্যাঁ, একদম 15। আচ্ছা, আমি তোমারে ফোন দিলাম, তুমি বেচো এর ভিতরে, ওকে? আর তোমার নামটা কিতা? শহীদুল্লাহ। কতদিন ধরি এই দুয়া বাচ্চা বেচরায়? এই 1 মাস। 1 মাস ধরি বেচরায়? ওকে।